హాయ్ అండి, అందరూ ఎలా ఉన్నారు? వెల్కమ్ బ్యాక్ టు అర్నాస్ కిచెన్ అండ్ ఆర్ట్ అండ్ క్రాఫ్ట్. నేనైతే మీషో నుంచి ఒక ఆర్డర్ తెప్పించేసుకున్నాను. అది వాల్ స్టిక్కర్స్ అండి. వచ్చేసి ఈ విధంగా రోల్ చుట్టూ అయితే వచ్చేసినాయి. నేను ఫస్ట్ చూడగానే షాక్ అయ్యాను. పైన స్టిక్కర్స్ లేవు ఏంటని చూస్తే లోపల ఉన్నాయండి. ఇన్సైడ్ ప్యాక్ చేసి ఉన్నాయన్నమాట. దీనికి అటు సైడ్ ఇటు సైడ్ ప్లాస్టర్ వేసేసారనమాట బయటికి రాకుండా. సో ఇటు సైడ్ కూడా ఇట్లా ఓపెన్ చేసేద్దాం. ఈ రోల్ అయితే చాలా స్ట్రాంగ్గా ఉందండి. దేనికో దానికి పనికి వస్తుంది. పడేయకుండా అయితే ఉంచేస్తే బాగుంటుంది. సో స్టిక్కర్స్ చూసారా లోపల ఉన్నాయి. ఈ విధంగా బయటికి తీసేసారండి. సో ఏం స్టిక్కర్స్ అనుకుంటున్నారా? చూసేయండి. చాలా బాగా నచ్చినాయి నాకైతే. సో ఇవ్వండి ట్రైబల్ లేడీస్ అనమాట. సో చాలా బాగున్నాయండి. 6 లేడీస్ ఒక్కొక్కరు ఒక్కొక్క స్టెప్లో పెట్టి ఉన్నారన్నమాట. పాట్స్ పట్టుకొని, బుట్టలు పట్టుకొని ఒక డాన్సింగ్ స్టెప్ వేసుకుంటూ. సో నేనైతే స్టిక్కర్స్ ఈ విధంగా అతికిచ్చేసానండి. చాలా బాగా లుక్ వచ్చేసినాయి. సో ఇందులో డిఫాల్ట్ వచ్చిందంటే అదేంటంటే చూసారా, ఈ లేడీకి ఒక హ్యాండ్ అనేది మిస్ అయిపోయింది, రాలేదన్నమాట అది. సో దానికి తప్పించి ఫైనల్ లుక్ అయితే ఇది.